이 세 가지만 먹어도 감기 안 걸립니다. 첫 번째, 프로폴리스. 꿀벌이 만든 최고의 방패. 항균, 항바이러스 효과로 감기, 잇몸 질환, 목 건강에 탁월합니다. 단 알레르기 있으면 주의하세요. 두 번째, 마늘. 자연에서 온 항생제, 알리신 성분이 면역세포를 자극하고 바이러스, 세균, 심지어 암세포 억제에도 도움됩니다. 세 번째, 표고버섯. 단백질만 챙기지 마세요. 베타글루칸이 면역력 강화에 탁월하고 콜레스테롤까지 낮춰줍니다. 오늘부터 약 대신 자연식품으로 면역 챙기세요. 좋아요, 구독 누르시고 건강정보 받아보세요.